ถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ และสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ แล้วก็หลายๆ คลื่นวิทยุชุมชนแถมหลายๆ ตี้ ตี้ตางต้าน ผอ. ได้ลิงก์สัญญาณหื้อญาติโยมตังหลายได้ฮับฟังกั๋น พร้อมกั๋นนี้เจริญสุขเจริญปอน สาธุชนตี้ได้ติดต๋ามฮับฟังฮับชม ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ ตี้ตางญาติธรรม ตางเปื้อนๆ ในเฟซบุ๊ก เฟซไลฟ์ ได้ไลฟ์สด หรือว่าได้แชร์สัญญาณเสียงหื้อกับญาติธรรมได้สดับตรับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์มาเตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายไปจ๋นเถิง 7 โมงโดยประมาณ ปะกั๋นวันนี้ก็เป๋นวันเริ่มแรก นับตั้งแต่ตะวาเป๋นวันปวารณาเข้าพรรษาของพระเจ้าพระสงฆ์ วันก่อนเป๋นวันอาสาฬหปูจา เป๋นวันเข้าพรรษาของญาติธรรมญาติโยมสาธุชนตังหลาย ของตุ๊เจ้าเริ่มอธิษฐานเข้ากั๋นตะวา วันนี้ก็เป๋นวันตี้สองละ วันเวลาก็รวดเร็ว แล้วก็ในช่วงนี้ก็จะเป๋น 3 เดือนแห่งก๋านตี้จะได้ประพฤติวัตร จะได้ปฏิบัติธรรม ในก๋านเทศกาลเข้าพรรษา ญาติโยมเฮาก็ได้เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ ก็เตรียมความพร้อมกั๋นมาตลอดระยะเวลา 3 เดือน แล้วก็จะตลอดไป อย่างตี้ได้อู้ได้เอ่ยไปตะวา บางท่านก็อาจจะตั้งจิตอธิษฐานปวารณา ของดเว้น ลด ละ เลิก อบายมุข เครื่องดองของเมาต่างๆ น้อมถวายเป๋นพุทธธรรมสังฆปู๋จา และก็ตี้สำคัญเปื้อสุขภาพพลานามัยของตั๋วเอง และเปื้อความสุขของครอบครัว ก็ขออนุโมทนาเน่อ ถ้าท่านเลิกได้ตลอดไปก็จะอนุโมทนายิ่ง อันใดตี้เฮาหันว่ามันมีประโยชน์ อันไหนตี้เฮาหันว่าเป๋นอันตรายต่อสุขภาพร่างกายเฮา ก็ปวารณาอธิษฐานเอาวันเข้าพรรษาเป๋นหลัก แล้วก็ลดเว้นไป แล้วก็จะไปละไปลืมเน่อ อี่ป้ออี่แม่ ป้อออกแม่ออก ศรัทธานาบุญพุทธศาสนิกชนเฮา พรรษานึ่งมี 3 เดือน มี 13 ศีล จะไปหลายเฉพาะเข้าพรรษาวันเดียวเน่อ บ่ใจ้ปากั๋นอย่างน้ำธรรมชาติมาโวยไปโวยนะ ละหลั่งทังไทยเขา โอ้ อย่างเต้าวันก่อน อาสาฬหปู๋จา ทุกวัดคลาคล่ำเต๋มไปด้วยพุทธศาสนิกชน ตั้งแต่เจ๊าไปจ๋นเถิงภาคเมื่องาย มาตานสังฆตาน ตานเตียน ตานหยังกั๋นโละโละโละ ศีลหน้านี้ก็ขอหื้อฮักษาสถิติไว้เน่อ ฮักษาสถิติ ฮักษาจ๋ำนวนไว้ จะไปหื้อมันลดหวบหาบล้ำไป กาตี้วัดวังสิงห์คำ เมื่อวันเข้าพรรษา เฉพาะตี้อยู่นะ ตี้ตานละปิ๊กก็ว่า เฉพาะตี้อยู่ร่วมพิธีทำบุญตักบาตร มีจ๋ำนวนทั้งหมด 130 ป๋าย เตวบุตร 30 กว่าต๋น ถ้าจ๋ำบ่ผิด 30 พอดี เตวดามี 101 ต๋น รวมเป๋น 131 ศีลหน้านี้ก็ขอหื้ออย่างน้อย หื้อคงเหลือไว้สัก 120 หรือเพิ่มขึ้นเป๋น 150 ได้ก็ซ้ำดีเน่อ บ่ใจ้ว่าศีลหน้าเหลือ 30 นะ แล้วจะไปโผล่หลายแหมกำ เดือน 12 เป็ง หายไป ผุดขึ้นมาแหมกำ ออกพรรษา อั้นแสดงว่าปี๋นึ่งไปวัด 3 วันนะ อันนี้ใช้ไม่ได้ อีนี่ใช้ไม่ได้ พยายามเน่อ ฝากไว้ 7 วันไหนไปขัดขี้ใคใจ๋เหียกำ เข้าวัด ประพฤติวัตร ปฏิบัติธรรม ไหว้พระ สวดมนต์ จะเป๋นสิริมังคละ เป๋นมงคลกับต๋นกับตั๋ว กับบ้านกับจองเฮาเน่อ บุญกุศลบ่มีใผสร้างหื้อเฮา คุณงามความดีบ่มีใผสร้างหื้อเฮา แล้วก็บ่มีขาย บ่ใจ้ไปเซาะซื้อความดีต๋ามกาดนัดต๋ามลี ต๋ามกาดต๋ามลี มันบ่มีขายเน่อ ต้องสร้างเอง ทำเอง ยิ่งสร้างนักเต้าใดก็เป๋นผลดีกับเฮาเต้าอั้น เพราะฉะนั้นฝากไว้กับญาติโยมป้อออกแม่ออกศรัทธานาบุญเฮาเน่อ ได้ร่วมกั๋นประพฤติวัตรปฏิบัติธรรมในโอกาสเทศกาลเข้าพรรษา หรือว่าในช่วงเข้าพรรษานี้ ก็ขอน้อมเอิ้นเจิญจวนตวย ต๋อนนี้ไปก็มาฟังพระธรรมเตสนา อะลองโขงธาตุผูกต้วนตี้ 9 ต๋อนตี้ 2 ถ้าเวลาปอมีก็จะลวดขึ้นผูกถ้วนตี้ 10 อันเป๋นผูกสุดท้าย แต่คงบ่ตันอวสานเตื้อ คงจะเป๋นอวสานวันพูก เรื่องราวในต๋อนตี้แล้ว หลังจากตี้โพธิสัตว์เจ้าเขมวติ ได้ฮับเอาพระสารีริกธาตุจากองค์อมรินทร์พระอินทร์เจ้าฟ้า ตี้ได้นำเอามา แล้วก็เอามาแลกกับลูกบ่าว เปื้อตี้จะทดลองความตั้งจิตตั้งใจ๋ของโพธิสัตว์เจ้าว่า ระหว่างบรมโพธิสมภารตี้เซาะแสวงหา กับลูกกับเมีย จะเอาอันใด โดยลองจิตลองใจ๋ดู สุดท้ายก็ปรากฏว่า โพธิสัตว์เจ้าเขมวติ ยึดเอายังบรมโพธิสมภารอันแก่กล้า ตี้จะได้ตรัสรู้ในอนาคตกาลภายภาคหน้า ยอมเอาลูกน้อยแลกกับเกศาพระเจ้า ด้วยคุณงามความดี องค์อมรินทร์พระอินทร์เจ้าฟ้าได้ฮู้แน่ว่า โอ้ ต้านเจ้าบำเพ็ญบารมีธรรมแต๊ลูก ด้วยสัจจะยิ่ง ความจริงใจ๋ แม้กระทั่งลูกเต้าภริยาก็สละได้ หาได้ยาก ตี้เฮาจะสละลูกเมียหื้อเป๋นตาน สละสิ่งของอันฮักหวงแหน อันนี้ต้านเจ้าสละได้ เปิ้นก็เอาพระธาตุหื้อแล้ว ป๋ายปอก็เปิดเผยตั๋วเก่า แล้วก็มอบคืนลูกเต้าหื้อกับโพธิสัตว์เจ้าไป จากนั้นต้านเจ้าก็เอาอันสารีริกธาตุหรือว่าพระธาตุไปใส่บรรจุไว้ในโขง โขงธาตุตี้ได้สร้างไว้ แล้วก็เฉลิมฉลอง โอ้ ระหว่างนั้น ฟ้าสนั่น แผ่นดินสะเทือน มืดบดลาวหนาวฮ้อ ไปชั่วคราว แล้วก็ปิ้นกลับสว่างไสว แผ่นดินไหวกัมปนาท ฟ้าแมบฟ้าฮ้อง เพราะอะหยัง เพราะผู้มีบุญสร้างบุญบารมี ตะวานี้เตศน์มาเถิงตั๊ดตี้นี่ เจ้าบ้านเจ้าจอง เตวบุตรเตวดา ยื่นโยงจื้นจม สาธุก๋านเนืองนัน บดลาวหนาวฮ้อ เสียงอึดอืออา แผ่นดินไหวหวั่น เมรุราชสั่นเฟือนคอน เป๋นลางสังหรณ์เกิดขึ้น เป๋นลาง เป๋นสิ่งมงคลเกิดขึ้น ย้อนผู้มีบุญได้สร้างกุศลคุณงามความดี วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของอะลองโขงธาตุ จักเป๋นจาใด เจิญสาธุชนญาติโยม ติดต๋ามฮับฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนา อะลองโขงธาตุ ลำดับมาเถิงผูกถ้วนตี้ 9 ต๋อนตี้ 2 เนิ่นนา ขอเจิญศรัทธาตังหลายจุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา อะถะ ในกาละนั้นไส้ ต้าวยศใหญ่พันธุมตินคร หันสังหรณ์หลายแล ผากฏแก่ต๋าต๋น ใจ๋เววนสะต้าน กึ๊ดผ่านญาณอนตราย เยียวมารพรายเสิกใหญ่ มาแวดไกลปุรี หรือไผมีมาตองในแห่งห้องสันดาน เมื่อนั้นแล้วนะ พญาพันธุมติราชก็ได้ฟังโอกาสทูลสาจากโหราผู้เฒ่าว่า ต้านเจ้า ผู้เฒ่าใจ๋บ่เข้าตางธรรม มืดมัวดำก่ำกี้ บัดนี้บ่กึ๊ดถี่ต๋ามลายโต สะหลายเหลือแหล่ กึ๊ดใจ๋แผ่ไปมา ว่ามารนั้นนาโต้ษใหญ่ หื้อกูได้ตกใจ๋ จาวเวียงใจ๋จุผู้แตกตื่นกู้ ญิงจายมันควรต๋ายคว่ำหน้า อย่าหื้อจ๊าไปนาน มันหื้อตานข้าวน้ำวัตถุพร่ำเงินคำ ตานหนานำบ่ผ่อน บ่ฮู้หย่อนถอยหน เยียะหื้อคนขี้คร้าน อดหน้าด้านขอตาน เครื่องครัวคานหลายแหล่ ควรยื่นแก่ต๋นกู นำมาจูใส่ไว้ในเล่มใหญ่สร้างหลวง ของปันปวงน้อยใหญ่ มันปันไขว้ญิงจาย มันอุบายใคร่ได้ เป๋นเต้าใหญ่แตนกู เป๋นศัตรูตั๋วกล้า กูควรฆ่ามันต๋าย มันขงขวายสร้างไว้ ยังธาตุใหญ่เจดีย์ นอกปุรีเมืองใหญ่ แล้วกล่าวอ้างมุสา ว่าเป๋นเกศาพระเจ้า สืบแต่เก๊าเดิมอ่อน จาวนครมวลหมู่ บ่กึ๊ดฮู้หันตัน ก็ปากั๋นน้อยใหญ่ไปน้อมไหว้ปู๋จาแด่ดินแต๊นา เอาก่อเยียะเป๋นจ้อเจดีย์ จาวปุรีเท้าเฒ่า ก็ใบง่าวเหลือหลาย หินดินทรายแต๊ใส่ ป้อยน้อมไหว้เนืองนาน ควรกูฝันปันม้าง อย่าหื้อค้างนานไป เจ้าหอใจ๋กึ๊ดขาด ก็โอกาสตกปาน เป๋นรางวัลมากเต้าแก่พราหมณ์เฒ่าโหรา แล้วหื้อแต่งดายังเครื่องจ๊าง ไปสานตั๋วใจ๋หาญ หาดหาวเปื้อไปสู่ดาวเจดีย์ ก็มีหั้นแลนา โสราจา อันว่าพญาพันธุมติราช ใจ๋ห้าวหาญเหลือแฮง มานะแข็งกระด้าง ก็ขึ้นขี่จ๊างไปสาน ตั๋วใจ๋หาญสั่วกล้า เกยต่อต้าสงคราม พวกน้อยต๋ามอยู่ไกล เยียวจ๊างใหญ่เมามัน ลำจะกั๋นพวกน้อยนับอ่านร้อย ตวยไปออกเวียงใจ๋ รีบหาวไปสู่ดาวเจดีย์ จาวปุรีหนุ่มเฒ่า บ่ฮู้เก๊าขีญา ก็ใค่จะต้านกล่าวว่าต้านเต้าเหนือหัว มีใจ๋หนัวจื้นสู้ ออกไปสู่เจดีย์ อัญจุลีขาบไหว้ เอาดอกไม้ปู๋จา จาวปะลามวลหมู่ ก็หลั่งลู่ตวยไป เจ้าหอใจ๋ ยศใหญ่ไปฮอดไก๋เจดีย์ หันคนมีหลายแหล่ อยู่เต๋มแผ่สนาม พ่องเจาะต๋ามเตียนไต พ่องยอดดอกไม้ปู๋จา ก็โกธาไม้เอามากกว่าเก่าถมนา ใค่ว่าจ๋าหยาบจ๊า ฮ้องเอิ้นด่าพระพายว่าสูตังหลาย มวลหมู่สังบ่อยู่หอเฮือน มีใจ๋เฟือนขี้คร้าน ละก๋านบ้านเฮือนต๋น เมามาเมาวนปางเป่า ตังหนุ่มเฒ่าญิงจาย หินดินทรายแต๊ใส่ ป้อยปากั๋นมาไหว้ปู๋จา สังปึกหนานักแก่ บุญมีแต่หนใน บุญมีในขอผ่อหื้อหันต่อสายต๋า กั๋นใค่จ๋ากล่าวแล้ว ก็ใส่จ๊างแก้วไปไหว้ กึ๊ดหมายใจ๋ใฝ่อ้าง จักขอจักหื้อจ๊างมงคล ไปต่อจ๋นพระธาตุ หื้อกร้อยกราดเปปัง สะฮ้องเสียงดังสาตาน ขอสับญาณตวยจอม ปวกน้อยล้อมหลังเข้า ต๋ามหลังเจ้าเหนือหัว จ๊างยินกลัวหลายแหล่ ยืนผัดแผ่เววน บ่อาจจ๋นธาตุได้ เต๊าโขดไม้นำหนา ว่าสันใดจา จ๊างนี้แต่ก่อนกี่เมินนาน ใจ๋ฮึกหันกระหยาบ อาจรบหาบสงครามหลายสนาม อาจสู้บ่อาจฮู้ถอยหน เกยต่อโจ๋รขัดแง้งกับหมู่จ๊างศัตรู ส่องแง่จู๋ยู้ยนข้าเสิกร่นผะเน ก๋ำลังมีบ่น้อยบ่ฮู้ถอยเสียแฮง จ๋นก๋ำแปงเมืองใหญ่ล้มไขว้ได้ตันตา สันใดจาว่าวันนี้ สัปปะลี้ถอยหน พัดเววนตี้เก่า บ่อาจเข้าไปหา เจ้าป่าเจ้าปะลาโขดใหญ่ ถือขอดได้สับไป หอกคมใส่แต่งตั้ง หื้อจ๊างหลั่งไปจ๋น จ๊างก็มาพัดมน แสนฮ้องสนั่นก้องแดนไกล เจ้าห่อใจ๋บ่ผ่อนขอและดอนสับแต่ง จ๊างตั๋วแห่งองอาจก็วาดวาดเร็วปาน ตาวก็ผ่านวิดจวด มือหลุดลวดเสียคอ ตกจากคอจ๊างแก้ว จ๊างหันแล้วเร็วปาน เอางวงผันกอดได้ยกขึ้นใส่สองแง่ กอดแข้งขายกยืนฟาดกับปื้นธรณี เจ้าปุรีใบ้บอดก็มวยมอดมรณา บาปนำปาไปเกิดในก๋ำเนิดอบาย คนญิงจายน้อยใหญ่อันอยู่ไกลเล็งหัน เขาปากั๋นสังเวชย้อนหัน ยังเหตุตันตาต่างใค่จากล่าวถ้อย มีบ่น้อยนานาก็มีหั้นแลนา ปุญญังสุขังจีวิตะสังขยัมหิ ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันพร่ำอยู่แนะนำฟังธรรมนี้เล่า เปะพระเป๋นเจ้าสัพพัญญู ต๋นมีมุตุอันใหญ่ได้เตสนาไว้เป๋นหมายว่า มีผละหลายมากกว้าง บ่อาจอ้างกะนานา เป๋นบุญนาเตื่อมกำ หื้อล่วงล้ำอนตราย มีผญาภายองอาจ ฮู้ฉลาดเร็วไว เฮียนอันใดจบจอด อันเป๋นยอดปารมี ฮู้ตางดีวิเศษ ปาเข้าเขตเนรปาน ฮู้ตางสามานหยาบจ๊า ฮู้ตางบาปกล้าอกุศล อันจักปาต๋นตกค้างในยันกว้างสากล หื้ออาวรณ์ต๋ายเกิดในก๋ำเนิดอบาย คือตกนรกหลายน้อยใหญ่ ฮ้อนเอาไหม้เครื่องขี เป๋นเปรตเป๋นผีปีศาจ เข้าน้ำขาดแรงงาย เป๋นอสุรกายกั้นอยาก ตุ๊กข์ลำบากหมองผาน เป๋นสัตว์ตริฉานต่ำต้อย มีบ่น้อยนาน้ำ ผู้ฟังธรรมจะใจ๋ย่อมฮู้ใค่หันใส ว่าตางเส้นใดผาเสริฐ หื้อบังเกิดเจยบาน ตุ๊กข์หมองผานหายขาด จุมอุบาทหายหนี ตางใดบ่ดีต้องพ่าย ปาหื้อฮ้ายทาโลน เป๋นตางอกุศลหึกหยาบ ตุ๊กขนาบราวี เตียวตางดีจะใจ๋ละตางบ่ดีไว้เสียไก๋ ย่อมเป๋นปัจจัยเตื่อมกำ หื้อล่วงล้ำอนตราย ได้ผ่านผายไปรอดเวียงแก้วยอดเนรปาน อันนึ่งพระจินมารเป๋นเจ้า ใค่บอกเล่าเป๋นหมาย ว่าคนหญิงจายน้อยใหญ่ ผู้มักใฝ่ฟังธรรม เตียนย่อมได้จ๋ำและฮู้ ต๋ามต้านกล่าวอู้หลายประก๋าน คือธรรมาธิฏฐานแจ้งส่อง ใค่แต่จ้องกองธรรม บ่บังอ่ำหลับหลี บ่มีเปือกปี้มาปาน ตังปุคคลาธิฏฐานแถมเล่า คือจาดกเก่าเดิมอ่อน มีปี้เปือกซ่อนซ่อนไว้ เปื้อหื้อเลือกใจ๊ต๋ามใจ๋ จักหันใสตี้แจ้ง เมื่อฟังแท้งหลายตี้ ลำดับนี้ธรรมเตสนามาฮอดเถิงผูกถ้วนตี้ 10 ยอดใสสะเล ปางเมื่อต๊าวปุรีโขดไหม้ใสจ๊างใหญ่ไปสาร เปื้อหื้อโจรฐานพระธาตุหื้อกลอยกลาดเปปัง จ๊างฮ้องดังสนั่นก้อง บ่อาจไปต้องต่อโจรแล้ว ถอยหนจะใจ๋ย้อนโขดไหม้โกธา เอางวงมากำกอด เอาเต๊าใบบอดฟาดลงดิน แล้วเอาตี๋นเข้ายำ หื้อขาดความวำวาย กั๋นเต๊าต๋ายโมยมาง บาปกรรมสร้างเอาไว้ ปาไปไหม้อเวจีแลนา ตี้นั้นจุมประจาหนุ่มเฒ่า อำมาตย์เก๊าแก้มเมือง โยธาเรืองน้อยใหญ่ ขุนต้านใส่ตังต๋า ก็เร่งด่าแต่งฮ่างส่งสาก๋านเจ้าจ๊างผู้บาน ต๋ามโบราณแต่ก่อนบ่หื้อผ่อนสักอัน แล้วปึกษากั๋นหนุ่มเฒ่าว่า บัดนี้เจ้าเฮาต๋าย บ่มีสายหน่อเนื้อ จักสืบเจื้อวงศ์ใหญ่ จักเอาใผนั้นเล่ามาเป๋นเจ้าเฮารา หื้อประจาใผร่น้อยได้จื้นจ้อยเจยบาน แม้นรอนานเนิ่นจา จุมเจ้าฟ้าแดนไกล อันมีใจ๋กล้าหยาบ เตี้ยงมาผาบเตจิง คนใจ๊ยิ่งใผร่ไต้ จักฮ้อนไหม้เหลือหลาย ควรขงขวายรีบหาวเซาะหาเต๊าเร็วปัน เขาก็ปากั๋นแต่งไว้ยังปุสรถใหญ่เจียงคาน แล้วอธิษฐานน้อมไหว้เซิงเตปะไทยนานา ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา อะลองโขงธาตุ ผูกถ้วนตี้ 9 ต๋อนตี้ 2 แล้วเล่า คืนสู่ผูกถ้วนตี้ 10 ต๋อนตี้ 1 ขอโป่งวางไว้เต้าอี้เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังธรรมเตสนา อะลองโขงธาตุ ก็จบไปในผูกถ้วนตี้ 9 แล้วก็ขึ้นสู่ผูกถ้วนตี้ 10 มาได้แถมน้อยนึ่ง เร็วพอเวลาก็ก้ำกึ่ง จะดันหื้อมันจบก็บ่ตัน เพราะฉะนั้นก็เบรกไว้ เอาไว้อวสานในวันพูก อะลองโขงธาตุก็จะอวสานลง เรื่องราวในต๋อนนี้ตี้ได้เตสน์จบลงไป หลังจากตี้เขมวติโพธิสัตว์เจ้า ได้ปกแป๋งพระธาตุเจ้าเจดีย์เป๋นตี้เรียบร้อย แล้วก็ได้นำเอา พระบรมสารีริกธาตุของพระวิปัสสีพุทธเจ้า น้อมนำไปบรรจุ จากนั้นก็เฉลิมฉลองสมโภช ถ้าอย่างบ้านเฮาก็คือปอยหลวงอี้เต๊อะ มีกิจกรรมจัดงานบุญ แล้วก็เปิดหื้อปี้น้องจาวบ้านได้มาไหว้มาสา มาสักการะปู๋จา ในขณะนั้น ฟ้าสนั่น แผ่นดินสะเทือน มืดฟ้าบดลาวหนาวฮ้อ ฟ้าแมบฟ้าฮ้องสนั่นหวั่นไหว สักกำเดียวก็กลับสู่ภาวะปกติ ในขณะตี้ฟ้าสนั่นสั่นสะเทือนเฟือนครอนเหตุก๋ารณ์ต่างๆ นั้น พญาพันธุมติราชก็ตกใจ๋ โอ้ มันมีอะหยังเกิดขึ้นนี่ ข้าศึกตี้ไหนมาประชิดกาอะหยัง ฟ้าสนั่นแผ่นดินสะเทือนลั่นหวั่นไหวไปจาอี้ มีหยังเกิดขึ้นจ๊ะ ก็ได้หามเหล่าเสนาอำมาตย์ข้าทาสเจ้าบริพารโหราจารย์ตังหลาย ปรากฏว่าหมู่บริวารก็ได้มากราบทูลหื้อพญาพันธุมติราชว่า โอ้ อันนี้บ่ได้มีอะหยังศึกตี้ไหนบ่มาเน่อ ต้านเจ้า ขอกราบทูลถวายว่า บัดนี้มีเศรษฐีท่านนึ่ง คือเขมาวติ เปิ้นได้สร้างแป๋งพระธาตุ แล้วก็ได้บรรจุพระสารีริกธาตุของพระพุทธเจ้าไว้ แล้วก็เฉลิมฉลองปอย เปิดโอกาสหื้อญาติโยม เปิดโอกาสหื้อปี้น้องจาวบ้านมาไหว้มาสา พร้อมกับแจกตานหื้อตาน ทางตานะบารมี บัดนี้คุณงามความดีอันเนี้ย ทราบเถิงเบื้องบนองค์อมรินทร์พระอินทร์เจ้าฟ้า เตวบุตรเตวดาเจ้าตังหลาย จ๋นกระทั่งทำหื้อฟ้าสนั่นแผ่นดินสะเทือน ก็เหมือนอย่างตี้เฮาเกยได้ยินประวัติของต้านพระครูบาเจ้าศีลธรรมอะเนาะ ต๋อนตี้ต้านเกิดจากต๊องแม่อุสา ฟ้ามืดฟ้ามัว ฟ้าแมบฟ้าฮ้อง อันนี้ก็เหมือนเดียวกั๋นนั่นน่ะ พอสักกำก็เป่ง เขาก็มากราบทูลพญาพันธุมติราช โอ้ พญาเจ้าเมืองนี่ก็ แตนตี้จะโมทนาสาธุ ซ้ำกลับเป๋นไปโขดไปเกียด หาว่าเปิ้นเนี่ย โอ้ เยียะหยัง มันใค่เป๋นเจ้าบ้านเจ้าเมืองแตนเฮากา ตานจ้วยเหลือคนนั้นคนนี้ คนตกตุ๊กข์ได้ยาก ซ้ำปายปอมาแป๋งอี้แหม จุเขาก้า ว่ามันหลอกลวงเปิ้น มันเป๋นไป มันบ่ใจ้มีอะหยัง มาไหว้บ่าดินกี่ มาไหว้ปูนหินดินทราย บ่ได้ประโยชน์อะหยัง ไอ้หลอ กึ๊ดไปตังปู๊นล่ะ ก็เลยใจ๊เสนาอำมาตย์ตังหลาย ไป ห้างจ๊างห้างม้า ผ่อจ๊างตั๋วดีๆ มีก๋ำลัง เดี๋ยวจะไปปราบปรามบ่หื้อได้มี เยียะหยัง มาทำจาอี้ เฮาเป๋นเจ้าบ้านเจ้าเมือง ข้ามหน้าข้ามต๋าเฮากา เนี่ย กึ๊ดไปจาอี้ลอ จากนั้นก็สั่งเสนาอำมาตย์ดาของต่างๆ ห้างจ๊างห้างม้าแล้ว ก็เปื้อตี้จะไปล้มเจดีย์ตี้โพธิสัตว์เจ้าเขมาวติเศรษฐีเปิ้นแป๋งไว้ พอไปเถิง โอ้ ซ้ำไปหันใส่จาวบ้านจาวเมืองก่ำลังละหลั่งถั่งไถกั๋นมา มีดอกไม้ธูปเตียนมาไหว้มาสา พระธาตุเจ้าเจดีย์ ฉลองสมโภชกั๋นอย่างยิ่งใหญ่ คนก็บ่ขาดสาย แตนตี้พญาพันธุมติราชจะโมทนาสาธุก๋าน ซ้ำโขดขึ้นแหม เหมือนเติมเจื้อไฟขึ้นแหม โอ้ เดือดด่า โอ้ สูเขานี่อย่ามาง่าว ปากั๋นมาไหว้บ่าดินกี่ มาไหว้บ่าหินบ่าทราย มันไปมีหยังหั้น อันน่ะ ว่าเปิ้นไปซะ มันก็เหมือนอย่างคนปัจจุบันเฮานี่ก็มี ป้อออกแม่ออกตังหลาย บางเตื้อก็เปิ้นเยียะอันนั้นก็ไปว่าบ่ดี เยียะอะหยังก็เป๋นบ่ดี หลายเจ้าหลายนายบางพ่องก็จะหื้อ อย่างตุ๊เจ้าทำอันนั้นก็ว่าบ่ใจ้กิจสงฆ์ ศรัทธาไปเยียะอันนี้ก็ว่า โอ้ ค่ำครึ คลั่งไคล้ ไหว้อะหยังฮู้ปี้เบา นะ ไปกึ๊ดเลิกกึ๊ดไป แตนตี้จะโมทนาสาธุกับเปิ้น ทั้งๆ ตี้ฮู้ แต่ฮู้บ่แต๊ ฮู้บ่แซม แล้วจะเอาความกึ๊ดตั๋วว่า ไปว่าความกึ๊ดคนอื่นเปิ้นบ่ดี หลาย ปัจจุบันเนี่ย ยิ่งสื่อต่างๆ นี่มันนัก สมัยพุทธเจ้าสื่อยังบ่มี โทรศัพท์ก็บ่มี ทีวียังบ่มีสักอย่าง ก็ยังมีอี้นะ ถ้าไปเจอซะอย่างบ่าเดี่ยวนี้ โธ่ จะมอกใดบ่ฮู้ แต่โดยคุณงามความดี ใผจะว่าจาใดก็จ้าง มันตึงบ่สั่นสะเทือน เปิ้นตึงว่า ว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขา คะแนนใจ๋เฮาศีลธรรมเตี้ยงมั่น โพธิสัตว์เจ้าเขมาวติก็บ่สะทกสะท้าน พญาเจ้าเมืองแตนตี้จะดีอกดีใจ๋แตนเปิ้น กลับโขดแล้วก็ผลักไสสับจ๊าง เปื้อจะหื้อจ๊างไปจน จนเจดีย์หื้อโก้นหื้อล้มลงไป สับเข้าไป ประกอบกับจ๊างหลายเจื้อกของเสนาอำมาตย์ตังหลาย นัดกั๋นรุมจะเข้าไปจนถล่มลง ตี้ไหนได้ ยิ่งสับจ๊างเข้าไป จ๊างก็บ่เข้า ถอยออกมาติ๊กๆ แผดเสียงฮ้อง ด้วยความเจ็บปวดตี้ไปถูกขอจ๊างสับหัวเปิ้น จ๊างก็บ่เข้า ทั้งๆ ตี้จ๊างตั๋วนี้ เผลอๆ หันอย่างสั่งได้จนลงหมด แตงหมด แต่ต๋อนนี้ขัดขืนกำสั่ง พญาพันธุมติก็สับติ๊กๆ จ๊างมันเจ็บเนาะ เจ็บเข้าสับเข้ามันก็เหมือนคนเฮานี่ อะหยังก็ต๋ามมันเถิงจุดสุดๆ อดกลั้นสุดๆ ลอ จ๊างก็สะบัดไปสะบัดมา พญาเจ้าเมืองตกลง ตกลงมาปุ๊บ จ๊างได้โอกาส นึกว่าจ๊างจะจ้วยกะ โขดก็โขดสับหัวเปิ้นปึ๊บปึ๊บปึ๊บลอ และด้วยเตจะบารมี บุญบารมีของพระธาตุเจ้าเจดีย์ พระสารีริกธาตุ จ๊างก็เลยงวง เปียงวง วัดฮัดเอาพญาเจ้าเมืองพันธุมติราช โยนขึ้นไปก็งาตั้งแหมเนาะ เยียบแหม ปอดเต้า จมธรณี หมู่นั้นก็เลยแตกตื่นกั๋นละกำนั้น เนี่ย โดยบุญบารมี สิ่งศักดิ์สิทธิ์ เปิ้นเคารพนับถือ เฮาก็ต้องหื้อเกียรติกับเปิ้น สิ่งต่างๆ เหล่าเนี้ย คุณงามความดี เกียรติศัพท์ต่างๆ ของพระสัมมาสัมพุทธเจ้านี่อยู่ตี้ไหน คนตึงไหว้ตึงสา มาจ๋นเถิงกาลปัจจุบันนี้ เพราะฉะนั้นก็ฝากไว้เน่อ นี่คือเรื่องราวของพระธรรมเตสนาอะลองโขงธาตุ ต๋อนนี้พญาเจ้าเมืองต๋าย บ่มีใผสืบบ้านแตนเมืองแล้ว หมู่โหราจารย์ โหราศาสตร์ เสนาข้าราชการผู้ใหญ่ ก่ำลังปึกษาหารือ จะเยียะจาใด ในด้านหาผู้มาครองบ้านครองเรือนครองเมือง ญาติโยมตังหลาย เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนอวสานเน่อ วันนี้ก็ขอโป๋งวางไว้แต่เพียงเต้าอี้ ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋า ได้เปิดหน้าไมค์กั๋น ก็ขอประชาสัมพันธ์ข่าวสารอนุโมทนาบุญกับญาติโยมตังหลายเน่อ โอ้ ตะวากับวันก่อนก็มีญาติธรรมหลายบ้านหลายจอง ทะทางหลั่งไหลกั๋นมาเนาะ มาฮ่วมบุญกุศลตี้วัด ก็ทยอยเข้าออก คนนึ่งเข้า คนนึ่งออก คนนึ่งเข้า คนนึ่งออก ตะวากับวันก่อนนี่ โอ้ น้ำท่วมไหลเข้าวัดโละโละโละ ว่าวัดไหน วันตะวานี่ระดับน้ำลดลงไปหน่อย วันนี้ไหลไปไหนฮู้หมด ดักปิ้ง เมื่อเจ๊านี่เหลียวผ่อตั๋ววัด ขันเข้าขันก็บ่หัน ไปไหนฮู้หมด มากั๋น มาไหลมากำเดียว มาเร็ว ไปเร็ว เคลมเร็ว อันเนี้ยตุ๊ลุงเถิงได้แนะนำว่าทำบุญสุนตาน อันนั้นมันก็เป๋นวัฒนธรรม เป๋นประเพณีของบ้านของเมืองของบ้านเฮาตี้เกยปฏิบัติวันศีลใหญ่ศีลหลวง แต่ว่าเฮาก็ได้ปรับไปต๋ามกาลเวลา ทยอยกั๋นตาน อย่างก๋างพรรษาเนี่ยมันมี 3 เดือนก่อน ก็ก้อยๆ ทยอยกั๋นไป ผีก็จะได้อิ่ม ตุ๊เจ้าก็ได้อิ่มนะ วันก่อนนะผีจะปอก๊าน ตุ๊เจ้าก็ปอก๊าน มีก้าผ่อมาบๆ วันนี้ผ่อโมกโมก กำว่ามาบมาบกับโมกโมก มันผ่อมาบมาบนี่แต่ใส่มีอะโมกโมกนี่โมกต๋าผ่อนะ ดักปิ้ง เห็นบ่อย วันนี้ก็ขอขอบคุณเน่อ กับปี้น้องญาติธรรมญาติโยมหลายบ้านหลายจอง ตี้บางท่านก็เก้าวัด แต่ว่านี่มีหลายคณะก่ะ ตานล่น ตานล่น ถามว่าฟั่งไปไหน เก้าวัดก่อนครับ อันเดียวกั๋นละอ่อน ถามว่าดีก่อญาติโยม ดีนะ แต่ว่าเฮาจะได้สนทนาธรรมกั๋นนะ มันมีเวลาน้อย เพราะโยมก็ฟั่ง บางพ่องก็ยังบ่ได้ขึ้นโบสถ์วิหาร บ่ได้ไปไหว้ไปสาทั่ว เพราะกั๋วมันบ่ตันแล้ว เพราะฉะนั้นถ้าเป๋นไปได้ก็ไปสักสองสามวัด หรือถ้าจะเอามาติเก้าวัดก็ต้องไปสัก 3 วันเนาะ จะดีนะ วันละสามวัด สามวัด ม่วนก็ม่วน ได้อู้ได้จาได้ผ่อ ไปวัดหั้นเป๋นจาอั้น ไปวัดนี้เป๋นจาอี้ ได้เยี่ยมได้เยียน ตุ๊เจ้าเปิ้นก็ได้อู้ได้จ๋าตวยพ่อง ก็ดี แต่จะใดก็ต๋ามก็โมทนาสาธุกับทุกท่านตี้ได้ร่วมทำบุญ เถิงแม้นจะเป๋นยุคโควิด แต่เฮาก็บ่ปิดศรัทธา ปฏิบัติต๋ามกั๋นมาโดยตลอด มีก๋านหื้อตาน ฮักษาศีล เจริญเมตตาภาวนา ก็ฝากฝังไว้เนาะ ทำกั๋นไป ส่งเสริมพระพุทธศาสนากั๋นไป ต้องขอสุมาเนาะ อันบ่ได้เช็ครายจื้อแต่ละบ้านละจองสักกำ ตะวานี่ก็มีโยมนัก บ่ได้เอาลงบัญชีใหญ่เตื้อ เดี๋ยวตุ๊ลุงก็ก้อยเอามาอู้มาจ๋าในวันต่อไป ก็ในส่วนของก๋านทำบุญตี้จะหล่อพระก็มีญาติโยมตังหลาย ก็ยังโทรมาถามว่าจะหล่อเมื่อใด วันนี้ก็เดี๋ยวจะลองเปิดปักกะตืนดู ว่าในระหว่างช่วงวันครบรอบอายุวัฒนมงคลนั่นน่ะ ฤกษ์ผานาทีก๋านสร้างพระพุทธรูปจะเป๋นจาใดพ่อง จะดูแหมกำ แล้วจาใดก็จะแจ้งวันต่อไปเนาะ ส่วนต้านใดจะฮ่วมโมทนาบุญก็ทำได้เรื่อยๆ จ๋นกว่าเฮาจะหล่อเสร็จแล้วเสร็จเป๋นต๋นเป๋นองค์ไป วันนี้ใผจะอู้ ใผจะรายงานตั๋ว อู้เอ่ยอู้จ๋ากับตุ๊ลุงในยามเจ๊า เจิญเนาะ เข้ามาได้ 081 783 6540 081 783 6540 เข้ามาได้เนาะ ก็ในระหว่างตี้อู้ไป ใผจะอู้จะเอ่ยตวยก็โทรเข้ามา ถ้าบ่มีใผโทรเข้ามา ตุ๊ลุงก็พอดีซองตี้เปิ้นมาทำบุญมีตี้นี่ ก็ขออนุโมทนาบุญ ประชาสัมพันธ์ขอบคุณกับทุกท่าน ขอบคุณกับคุณโยมสุภสิทธิ์ ธรรมวรัญชลา ขอบคุณคุณโยมรัญญดา มหาเดชสุรชัยเนาะ ตะวานี่เปิ้นมาทำบุญกั๋น ขอบคุณปี้น้องศรัทธาวัดสวนดอก บ้านสวนดอกเนาะ ตะวาเปิ้นมากั๋นหลวงหลาย โอ้ เต็มในห้องนี่ตะวา แต่ใผเป๋นใผบ่ได้อู้กั๋นดีอย่างว่านั้นน่ะ ขอบคุณตวยปี้น้องศรัทธาบ้านสวนดอก หรือศรัทธาวัดสวนดอกตี้มาตะวา เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ เนี่ยเจ้า ตุ๊เจ้าใค่ถามว่า ถามตุ๊ลุงว่า มีตุ๊เจ้ามันถามว่า อัน ถ้าสวดมนต์บ้านสวดคนเดียวนี่มันบ่มีตุ๊นำ มันบ่ได้ก่ะเจ้า เอามาแหมแล้ว ปัญหามาอีกจากเช้าเลย ใผบอกตุ๊เจ้าตี้ไหน เปิ้นบอกมาอย่างเงี้ยเจ้า ใผ เปิ้นเป๋นใผ เปิ้นเป๋นใผ บอกมาหื้อกำละ เปิ้นนี่เป๋นใผ เจ้าอำเภอสันก๋ำแปงเนี่ย วัดอะหยัง วัดบ้านสันก๋ำแปงเนี่ย ฮะ อยู่ตี้อัน เปิ้นไปหาปฏิบัติธรรมอะ เปิ้นโทรอะเจ้า เออ ปฏิบัติได้จาใด ตุ๊ต้อง อันจะต้องหื้อตุ๊เจ้านำกู้ตี้ก่ะ วันนั้นก็เจ้าว่าเจ้า ถ้าวันธรรมดานี่เจ้าจะเยียะบ้านเนาะ เออ แล้วก็เปิ้น แล้ววันนั้นไปตามเตียนเปิ้นว่า ถ้าบ่มีตุ๊เจ้านำมันบ่ได้ เจ้าก็บ่เจื้อ เจ้าก็เลยจะลองถามตุ๊เจ้าพอดี บอกมาเพ่ ถามตุ๊ลุง เนี่ย นิมนต์มาหาตุ๊ลุงวังสิงห์คำเพ่กำ เนอะ แต่จริงมันก็เป๋นอายุ ตุ๊เจ้าอายุนักแล้วนะ เออ 70 นั่นน่ะ กว่าแล้วนะ นักแต๊ แต่มันก็นักไปจาอั้นน่ะ ก็นั่นน่ะ แล้วเปิ้นน่ะ เออ เออ มันเป๋นหยัง อัน เออ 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 บ่ต้องไปเครียด มันบ่ได้ มันบ่ได้ก็บ่เอาอะ เอา อันถ้าตอบปัญหานี้ยาว บ่ได้กิ๋นข้าวงายแล้วแม่ อ่ะ เนี่ย ไปเต๊อะ เป๋นหยัง เนอะ เออ สาธุ สาธุ ปัญหาโลกแตก เช้ามาก็เจอปัญหา มันเป๋นตุ๊เจ้าตี้ไหน อันก็ต้อง มันนี่ปะฮ้อง ไอ้ ต้องหื้อตุ๊เจ้าไปนำตลอด อันโยมสวดมนต์ต๋ามบ้านก็บ่ได้ก่ะแม่ ก็ฟังตะเองก็ฮู้ ถ้าสวดไปเต๊อะเนอะ ได้หมด จะสวดตี้ไหนก็ได้ อยู่ตี้จิตตี้ใจ๋เฮา อันตุ๊เจ้าก็เหมือนกั๋นนะ มันฮู้พ่อง บ่ฮู้พ่อง บ่ใจ้ว่าเปิ้นบ่ฮู้นะ แต่ว่ามันบ่แต๊ อันข้าฟังตะอี้ก็ตึงหดเอาไหนล่ะ อันตี้ไหนจะไปเฮ้อตุ๊เจ้าไปนำเหียกู้ตี้ก็ต๋ายกะ โห ตุ๊ลุงก็บ่ได้อยู่กั๋น เอา เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังจากวัดหนองก๋ายนะเจ้า เสียงบ่ค่อยดี ขาดๆ หายๆ วันนี้ เสียงใผ เสียงสถานีอะเจ้า ก็โทรเข้าไปสถานีปู๊น ตุ๊ลุงอยู่วัดเพ่ บ่ใจ้สถานีตุ๊ลุง สถานีวัดหนองก๋าย โทรไปวัดหนองก๋าย เบอร์วัดหนองก๋ายมีก่อ มีเจ้า มีก็แจ้งเจ้าหน้าตี้เปิ้นปู๊น เสียงมันบ่ดีเน่อ มันต้องบอกตุ๊ลุง ตุ๊ลุงบ่ได้ปรับ เจ้า เจ้า สาธุ อนุโมทนาเน่อ เจ้า เจ้า ฟังจากวัดหนองก๋าย โยมแม่นภัส บอกตุ๊ลุงวัดหนองก๋ายเน่อ แม่เน่อ อันอี้ปัญหาตี้แม่เปิ้นถามมาตะกี้นะ มันอยู่ตี้จิตเจตนาเฮา อันตุ๊เจ้าเปิ้นบอกเปิ้นว่าไปนั้น มันก็พิจารณาคนเดียวเต้านั้น ตุ๊ลุงบ่บอกเอาว่ามันจะเป๋นจะใด อย่างบางคนก็ว่า อี่แม่สวดนั่นสวดนี่ สวดไปเต๊อะ บอกบ่ฮู้กี่เตื้อ ดีหมด สร้างคุณงามความดีนี่ มันบ่เสียหายใดๆ หรอก ตรงกั๋นข้าม ถ้าเฮาเยียะบ่ดีเนี่ย ไปอยู่เยียะตี้ไหนมันก็บ่ดี มันเป๋นผลเสียกับเฮาตวย อันตุ๊เจ้า มันบ่มีนะ บ่มีในต๋ำรา มาเยียะสวดบ้านคนเดียวนะ มันบ่ได้นะ โอ้ อันบ่มีใผละเน่อ ตุ๊ลุงต๋นใด อันอี่แม่นิมนต์มาหาตุ๊ลุงในวังไปกั๋นบ่ได้จะถาม เดี๋ยวจะมา เปิ้นฮ้องหยังก็เสวนาธรรม อันเตี้ยเปิ้นก็บวชแก่บวชเฒ่าเนาะ บ่ใจ้ว่าเปิ้นบ่ฮู้นะ ฮู้ แต่ว่าบางอย่างมันก็อาจจะกึ๊ดคนเดียวเปิ้น ก็ดี ทำไปเต๊อะ ปัญหาหมู่นี้มันเป๋นปัญหาโลกแตก อี่ป้ออี่แม่เหย ถ้าเฮาไปกึ๊ดเอาเหียกู้ฮ่อมกู้ฮู มันก็จะลำบาก อย่างบางคนถาม อี่แม่สวดอันนั้นได้อานิสงส์ก่อ อี่แม่หยาดน้ำบนเฮือน อยู่บนเฮือน อย่างตี้เกยตอบปัญหาฟังน่ะ มันเป๋นปัญหาโลกแตก คือกึ๊ด เฮาไปกึ๊ดเลิก ตุ๊ลุงสรุปหื้อหลายเตื้อละ อยู่ตี้จิตเจตนาของเฮาเป๋นหลัก อะหยังก็ต๋าม ถ้าเฮาทำด้วยจิตเจตนาอันบริสุทธิ์ มันก็เป๋นผละบุญกุศล แต่ถ้าตรงกั๋นข้าม ทำบุญไปจิตเจตนาเฮาบ่บริสุทธิ์ จิตเจตนาเฮาบ่ตก บุญกุศลมันได้ก็ได้ แต่มันบ่เต๋มร้อย เพราะฉะนั้นก็ลองเอาไปกึ๊ดไปผ่อเน่อ จะสวดอะหยังก็จ้างจ๋นจบ เจ็ดต๋ำนาน 12 ต๋ำนานน่ะ ปากก็สวด ใจ๋ก็กึ๊ดไป อี่ห่านี่เนาะ บ่าห่านี่เนาะ กึ๊ดไปเรื่อยๆ นั่งสวดจ๋นก้นด้าน ก็บ่มีประโยชน์ อันเนี้ยคือตอบแบบตุ๊ลุงในวัง ตอบแบบง่ายๆ เข้าใจ๋ง่ายๆ ถ้าจะไปยกเรื่องราวมาสาธกนี่ ต้องมาวัดเพะ จะได้อู้กั๋นยาว แต่นี่เวลามันน้อย ตุ๊ลุงก็ตอบแบบพุโพะโพะโพะเนี่ย เอาแบบ เอาแก่นนะ บ่ได้ตอบแบบต้องยกอันนั้นมาสาธกนะ ปู๊น ถ้าใค่ถามดีๆ ต้านเจ้าหลายต๋นหลายองค์เน่อ เปิ้นตอบ แต่ตุ๊ลุงบ่ค่อยฮับนะ ตอบปัญหานี่นะ มันเป๋นปัญหาโลกแตก ตอบไปบางอย่างก็จะถูก เปิ้นฮ้องว่าถูกต้อง แต่มันอาจจะบ่ถูกใจ๋ เพราะฉะนั้นก็ ถ้าใค่ถามใค่ตอบดีๆ มาเสวนากั๋นตี้วัดเพะ มันจะได้ยกตั๋วอย่าง ตี๋เติ๋นหื้อจ๋น อ๋อ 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 เอ๊ะนะ เออนะ จะถ่องแก้ ถ้าตอบในสถานีวิทยุนี่ มันออกกระจายเสียงไปนัก เดี๋ยวมันจะบ่ถูกต้อง หรือว่าถูกต้องแต่ไม่ถูกใจ๋ ก็จะเป๋นปัญหาเน่อ เนี่ย ตุ๊ลุงบ่ใค่ตอบออกตางนี้ ถ้าจะนี้ก็ปู๊น หลังไมค์เอา อ่ะ มีอยู่ก่อ ใค่จะอู้ จะเอย จะไปเครียดยามเจ๊า ปัญหาต่างๆ มีตางแก้ไข ตะกี้ประกาศไปเถิงศรัทธา ปี้น้องศรัทธาสวนดอก ตะวาเปิ้นมากั๋นหลาย แล้วก็มี อันนี้โยมแม่บังออน แซ่อุง ถนอมวิริยกูล อันนี้ก็สวนดอกเปิ้นฝากกั๋นมา ใผแหม ขอบคุณอนุโมทนากับป้ออุ๊ยตาลเน่อ โยมป้ออุ๊ยตาล พิรดา ตะวานี้เปิ้นมาทำบุญ โอ้ ก่ำลังมาหันตุ๊ลุง ได้ยินก้าเสียง บ่หันตั๋ว ตะวานี้หันตั๋วละ 90 ป๋ายแล้วก่ะ ป้ออุ๊ยตาล พิรดา บ้าน ตำบลออนใต้ สันก๋ำแปง ตะวามาร่วมสร้างพระเจ้า 500 บาท ขอบคุณคุณโยมบรรจง ดิมู นางสาวกัญญา ต่อใจ เด็กหญิงภัทรยา ต่อใจ คุณโยมธวัชชัย นางสาวพิกูล วิรปิง ขอบคุณกับโยมสมศรี แก้วคำจา ขอบคุณอนุโมทนากับนางสาวแสงดาว ทองมณี ขออนุโมทนาบุญกับโยมนาวิน ชนินทร์สถาปัตย์ และครอบครัวเน่อ คุณโยมไพบูลย์ คลังนิตย์ และครอบครัว ขออนุโมทนาบุญกับโยมประสงค์ โยมบัวเขียว สถา พัฒนา สายแก้ว ประไพ ตะวานี้เปิ้นมาหลายตี้หลายตาง ขอบคุณกับคุณโยมกุสุมา ตุ่นแก้ว แล้วก็คณะศรัทธาญาติมิตร ทิพนี บ้านแม่ดู่สันทราย ขออนุโมทนาบุญกับโยมจิตราพร คุณโยมวีรชัย มูลถี ขอบคุณอนุโมทนาบุญกับแม่ใบเตย ป้าเอ๋ ปี้นิ่ม ปี้คิน อันนี้มาจากตำหนัก ขอบคุณกับโยมวงเดือน เตมีศักดิ์เน่อ ตะวาได้นำไฟฉายมาถวาย อ้าว เจริญปอน ว่าใด สาธุเน่อ จากแม่ออน บ่ว่างเตื้อ ถ้าว่างจะเข้ามา เผี้ยวสวนก่อน รอมันว่างจะมา บ่ว่างก็บ่มา ก็ต๋ามใจ๋ ก็ได้มันบ่ว่างอะเนาะ ถ้าว่างก็มา ถ้าบ่ว่างก็บ่ได้มา เดี๋ยวก็มันก็มีสองอย่างอะนะ ถ้าว่างจะมา ถ้าเฮาบ่สละนะ มันดุ่มว่างสักเตื้อ อัน บ่ได้ไปตุ๊ลุง มีใผไปส่ง บ่ได้ไปตุ๊ลุง บ่ว่างเตื้อ ขอบคุณครับ ปี้อ้ายประสิทธิ์ โยมปี้ตุมมา ปวนคำตื้อเน่อ อันนี้ร่วมโมทนาบุญ ไม้แกะสลักฝ้าเพดาน 500 บาท โยมโสภณ โยมประนอม ทองต้น ขอบคุณอนุโมทนา คุณโยมนางสาวทลินยา ถ้าอ่านผิดสุมาตวย ตั๋วมันนิ้ว เขียนตั๋วหนังสือตั๋วนิ้ว หมู่ขี้จิ หมู่นี้ เขียนตั๋วหนังสือนิ้ว อ่านป้อมได้ ขอบคุณโยมวุฒิชัย โยมศรีวรรณ มูลล่า โยมวินัท โยมนภัสสร เชื้อเมืองพาน โยมพัฒนา โยมอภัย ศรีคำเน่อ นี่ตะวา นี่กลุ่มตะวา ตี้มาวันก่อนนั้น บ่ได้ประกาศเตื้อ อ่ะ มีอยู่ก่อ ถ้าไม่มีเวลาก็จะหมดแล้ว ก็จะได้นำรายการจากญาติโยมศรัทธานาบุญไปก่อนเนาะ 7 โมงป๋ายละ อยู่ดีมีสุขเหมือนกั๋นเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง